อย่าเชื่อถือตามบทอ้างอิง หากเชื่อโดยนึกเดาผิดยิ่ง ไม่ควรเอนอิงกับสิ่งเพียงคาดคะเน กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย กาลามสูตรบทธรรมพระพุทธศาสตร์ พระองค์วางวาดหมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย บัดนี้ตัวของข้าพเจ้า ตัดชั่วขัดเกลา พร้อมเป๋นผู้มีศีล กลัวกรรมกลัวบาป สิ่งหยาบที่เป๋นมลทิน ชำระให้สิ้น ย่นยินเอาธรรมบรรเทา เกี่ยวไว้หิริโอตตัปปะ ให้ธรรมชนะ หลายสิ่งเคยโง่เขลา กายยังเป๋นคน จิตพ้นร้อนรนมัวเมา ละทิ้งใจเก่า ใจใหม่เป๋นเทวดา เข้าเป๋นสหายกับเหล่าเทวะเทวัน จงคอยคุ้มกัน คุ้มครองผองภัยรักษา ทางโลกทางธรรม ชักนำดั่งจินตนา สติปัญญา มนุษย์เทโวส่องฉาย ปรารถนา จงเห็นผลสำเร็จ ใจงามดังเพชร เหมือนดั่งที่มุ่งหมาย ทำชั่วไม่ขึ้น ทำบาปไม่ขึ้นไม่ไป ทำดีลื่นไหล ดังตั้งใจด้วยเทอญ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดทุกข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋าน ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ 061 547 6539 061 547 6539 ก็ได้น้อมนำเอารายก๋านนี้มาทักทายอู้เอิ้นเจริญปอน บรรดาญาติโยมท่านสาธุชน ได้ยินได้ฟังเป๋นประจ๋ำ เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ เป๋นตี้เรียบร้อยแล้ว ต่อไปก็ตั้งอกตั้งใจ๋ สังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย anuttaraṃ puññakkhettaṃ lokassāti. บทวันนี้เป๋นวันเสาร์ สวดยะโตหังกับโพชฌังคสูตรเน่อ ยะโตหัง ภคินี อะริยายะ จาติยา จาโต นาภิจานามิ สัญจิจจะ ปะนัง จีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพสสา โพชฌังโค สัตถิสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อภินันทิตวา โรคา มุญจิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อภินันทิตวา โรคา มุญจิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาภิ เกรัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฑฒาสี ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เต จะ ปะหีนา เต จะ อาพาธา ติณณานัมปิ มะเหสีนัง มะกาหะตะ กิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เต จะ อาพาธา ติณณานัมปิ มะเหสีนัง มะกาหะตะ กิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สะกุณะสะสะโต ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ บทกรณียเมตตสูตรเน่อ ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ภิงสะนัง ยัมหิ เจวานุยุญชันโต รัตถินติวะ มะตันติโต สุขัง สุปะติสุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาทิ คุโณเปตัง ปะริตตันตัง ภะณามาเห กะระณียะมัตตะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจะ สะโก อุชุจะ สุหุชุจะ สุวะโจ จะ สะมุตุ อะนะติมะนี สันตุสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สัลละหุกะวุติ สันตินทะริโย จะ นิปะโก จะ อัปปะคัปโป กุเลสุ อะนะนุกขิโต นะจะ คุตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตตา เย เกจิ ปานะภูตะติตัสสะ วา ถาวะระวา อะนะวะเสสะ ทีฆา วา เย มะหันตา วา มัชฌิมา รัสสะกา อะนุกะตุรา ทิฏฐา วา เย จะ อะทิฏฐา เย จะ ทูเร วะสันติ อะวิทูเร ภูตา วา สัมภะเวสี วา สัพเพ สัตตา ภะวันตุ สุขิตตา นะ ปะโร ปะรัง นิกคุเภทะ นาทิมัญเญทะ กัตถะจินัง กิญจิ พยาโรสนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขะมิจฉายะ มาตา ยะถา นิยัง ปุตตัง อายุสา เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัมปาทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะ ตัสสะ วิกาตามิโต เอตัง สะติง อะทิฏฐายะ บรหมะเมตตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะกัมมา สีละวา ทัสสะเนนะ สัมปันโน kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Pūrentu bodhisamphalle sabbāsīvisajātīnaṃ dibbamantāgadaṃ viya yaṇāseti visaṃ ghoraṃ sesañcāpi parissayaṃ āṇākkhettamhi sabbattha sabbapāṇinaṃ sabbasopi nivāreti parittaṃ taṃ bhaṇāma he. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me chabyāputtehi me mettaṃ mettaṃ kaṇhāgotamakehi ca āpādakehi me mettaṃ mettaṃ dipādakehi me catuppadehi me mettaṃ mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā paṭikkamantu bhūtāni. Sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. ต่อไปก็สวดเมตตานิสังสคาถาเน่อ เมตตา Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. ต่อไปก็ไหว้คุณรวมเน่อ Itipi so bhagavā มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้วกายเกศา ข้าพเจ้าขอไหว้คุณพระปิตาคือพ่อ มี 21 คุณพระมารดาคือแม่ มี 12 คุณแม่โพสพ ข้าวสุกข้าวสาร มี 39 คุณพระพุทธเจ้า มี 56 คุณพระสัทธรรมเจ้า มี 38 คุณพระสังฆเจ้า มี 14 คุณอาจารย์เจ้า มี 10 คุณกรรมฐานเจ้า มีแปด คุณไฟสี่ คุณลมเจ็ด คุณอากาศเจ้า มี 10 ธรณี 21 แม่คงคา มี 12 คุณอักขระ มี 33 คุณศีลห้า มี 11 คุณศีลแปด มี 12 คุณศีล 10 มี 21 ปาฏิโมกข์สังวรศีล มี 227 คุณอรหันตา มีมรรคสี่ ผละสี่ นิพพานหนึ่ง เป๋นเก้า คุณอัศวาส คุณนิสวาส คุณพระวิหารเจ้า มี 84,000 ขันธ์ มหาจินธาตุเจ้า มี 84,000 ดวง จุ่งมาเป๋นสร้อยประดับกายา หื้อข้าพเจ้าตี้ผาเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิต ละสรีระร่างสังขาร ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ ไปในเดือนใด ไปในปี๋ใด เดือนใด นาทีใด วินาทีใด ขออาราธนาคุณเจ้าตังมวล จุ่งมาปิดประตู๋จตุระอบายตังสี่ ขอพระคุณเจ้าตังมวล จุ่งมาเปิดประตู๋เนรปานแก่ข้าพเจ้าแด่เต๊อะ นิพพานปัจจโย โหตุ โน นิจจัง บารมี 30 ทัศเน่อ สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี อ้อมระวังดี ศีลบารมี บังหอกบังดาบ เมตตาบารมี ผ้าแป้ตังปืน ทานบารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาบารมี หื้อก่อเป๋นเวียง สัจจะบารมี แวดระวังดี เป๋นไม้ใต้ ขันติบารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้ และปืนไฟ อธิฏฐานบารมี ผันผายผันดาบไปทุกแห่ง แข็งแข็งแห่งแห่ง ปราบฝูงหมู่มารผีสางพรายเปรตทุกทวีป ตบผีปั้งไปนี้ นางธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้างแตก ตี้ฟองละนองละนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สะตัน พระพุทธังเอย จงมาปายโปรดอนุญาตโต้ษโปรดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊างฮายคาย คะจังงาซับดินพ้นน้ำหนาตีลงพัดผาย ขอจ๊างพายฮักตบเต้าพญามารฮ้องอ่าวอ่าวปูนกัว กราบย่อมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมา จักใก้ได้ ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณพระโตนภาวนาเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตั้งก้ำหน้าและก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้ วันนี้ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ต่อไปก็แผ่กุศลเน่อ กุศลบุญญาราศีนี้นาวิราชเยื่องนี้นามีมาก ผู้ข้าตังหลาย จุใหญ่น้อยจายญิงได้กระตำแล้ว จะขอถวายฝากไปหา เตปาเตวดาอันฮักษาวัดวาเกหสถานบ้านจองตี้อยู่แห่งข้าพเจ้า ตกเหนือออกใต้แดนเขตไก๋แล อันฮักษายังต้นไม้ ฮักษายังรุกขะปะพะตาจอมดอย แต่เดิมงุ่นแปงใฝ่ป่าไม้ด่านดงดอย อากาสะวิมานทรงสอกาวจรา ตั๋วตั้งโคง ตั๋วตั้งโคงเถิงรอดเสียงจุองค์ องค์ตี้สี่เต๊าเลียบเล็งลง พายแผ่หื้อแผ่ส่วนบุญตานมะกะวาน พระผู้บานจอมเจื้องเงาราชอินตา บุญเยื่องนี้นาฝากนำหา น้อมเนตรนาจื้นเจยจมพับทั่วทอง แผ่เถิงพรหมหน่อพระเจ้า แผ่เมตไตรถวายยื่นไว้ฝากลงมา ตังไอส่วนราชาเตพดาต๋นต้านท้าวเวสสุวรรณ ตังยักษ์กัน ถ้าปาหมู่กุมภัณฑ์ครุฑนาคน้ำหมู่นาคี ปายลุ่มพื้นปะทวีสัตว์ใหญ่น้อย ยื่นจ้อยยินดีนางนาฏไท้ธรณี จ๋ำจื้อไว้มันเมียดไว้ยอตาน ตังวงศ์วานจุมปี้น้องจุตี้คองขาดสันดาน ป้อแม่จั้นลูกหลานเหลนโหลน ฝูงเอาอารมณ์มิ่งม้วยเพื่อพ่ายแผ่ด้วยเถิงตัน ตังครูอาจ๋ารย์อาจาริยะ เจ้าต๋นสั่งสอนธรรมเจียรจากแล้วล่วงไกลกา ราชครูปัญญา วชิราขินองค์การส่วนดอกบานไม้ บานแต่เดิมตี้กัญจนา เมืองแป้สืบมามีป้อเก๊าตังลูกขมูลถวาย ยื่นน้อมส่วนไหว้บุญเถิงรอดเสียงอย่าไกลกา ฝูงเผ่ามิตรเข้าเยื่อใยลงแผ่ดันอบายวิตขาดซ้ำ แผ่สูญหายเข้าและน้ำแผ่อาณาบุญอย่างนี้นาฝากไปหา หันต่อหน้ารีบเร็วปานนำสู่ห้องเถิงสวรรค์ ปานนาป๊นตี้ฮ้ายสู่ตางดีเถิงสัมปติมีหมายมาก หื้อไหลหลั่งเหลื่อมเตื้อมแทงเตื้อมสมปานนพคาตตังเก้าประก๋าน เวียนแวดกังคุปปาเบียดเบียนคุยเตียวร่วมห้องสุริราช วิ่งป๊นแล้วอย่าได้ปานตังติจจานอังคารผายแผ่หื้อรอดเถิงจูพุทธพัดศุกร์เสาร์ราหูอย่าถูกต้อง เต ตียวร่วมห้องใฝ่สันดาน จตุรงคะสี่ประก๋าน แม้นตั๋วใดหากมาปานบังเกิด เคราะห์เยื่องสัตรูหื้อหลบหลีก เว้นอย่าราวีนำโจคแล้ว หื้อได้เถิงสะหลี ลุบลาภล้วนเจยบาน อาวุธหมั่นอยู่ยืนนานลา หายโศกเสี้ยงจุต๋นจุองค์จุคนจุใหญ่น้อย จายญิงนั้นจุ่งจักมีเตี้ยงแต๊ดีเตอ นิพพานะปัจจโย โหตุโน นิจจัง เอาละ ท่านสาธุชน ท่านผู้ฟังตังหลาย สวดมนต์แผ่เมตต๋าเรียบร้อย แผ่บุญกุศล ทุกค่ำทุกเจ๊าทุกบ่าย หากมีเวลาก็ปากั๋นสังวาสสวดทิยาย พุทธมนต์ พุทธมงคลเป๋นมนต์คาถา พุทธมงคลช่วยเราได้ ถ้าเรามีใจ๋บริสุทธิ์นะ ถ้าใจ๋บ่บริสุทธิ์ก็นักแก่ ญาติโยมสาธุชน เพราะฉะนั้นทุกสิ่งทุกอย่าง ถ้าเฮาตั้งใจ๋ พร้อมใจ๋มันก็ดีนะ บางเตื้อบางครั้งบางโอกาสนี่เฮาบ่ค่อยสนใจ๋ เฮายังว่านั่นน่ะ งูบ่เถิงหน้าแข้ง มันก็ต้องเซาะหาค้อนนะ บางเตื้อบางครั้งบางโอกาสนี่ก็เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องใส่ใจ๋อย่างน้อยนึ่ง บ่ใจ้ว่า เออ เถิงเวลา เปิ้นฮ้องว่า ยามสุขสบายบ่ค่อยถามหาตุ๊หาพระ ยามไข้ใจ้ ยามจะใก้ล้มหายต๋ายละ เซาะหากะพระกะตุ๊ เนี่ย มันเถิงเป๋นอย่างอี้ได้หรอ อยู่สุขสบาย ยามหนุ่มปากั๋นโฮงยา อย่า เฒ่า ยามหนุ่มปากั๋นโฮงเหล้า เฒ่ามาปากั๋นโฮงยา ใก้จักมรณา ปะกั๋นอันปู้นน่ะ ปะกั๋นโฮงศพน่ะ มันก็เป๋นอย่างอั้นแต๊ ปัจจุบันวันนี้นะ บ่ค่อยใส่ใจ๋ บ่สนใจ๋ เฮาจะไปหนีห่างจากหลักในตางพระพุทธศาสนาตี้เปิ้นสอนไว้เนาะ หลักกิ๋น หลักตาน หลักภาวนา โดยเฉพาะความเป๋นผู้นำทุกระดับเนาะ ผู้นำคือผู้จักปาคนอื่นหื้อเคลื่อนไหว หรือกระทำก๋านในทิศตังสี่ ผู้นำก๋ำหนดเป้าหมายไว้ หลายคนมีบทบาทเป๋นผู้นำกั๋นอยู่แล้ว จุดเริ่มต้นก็คือผู้นำครอบครัว ป้อบ้าน แม่บ้าน ถ้าภาษาจาวบ้านก็ผัว เมียเนาะ ผู้นำกลุ่มงานต่างๆ เป๋นต้น ผู้นำมีสองประเภท ตี้ชอบนั่งอยู่บนหัวคน สอง เป๋นผู้นำนั่งอยู่ในหัวใจ๋คนเนี่ย เฮาเป๋นอย่างใด ตุ๊หลวงก็บ่ใจ้ บ่ได้นั่งอยู่ในหัวคน บ่ได้นั่งอยู่บนหัวคน ตุ๊หลวง ป้อจ๋ารย์ ป้อหลวง กำนัน นายก นายอำเภอ ผู้ว่า รัฐมนตรี นายกเนี่ย บ่ใจ้เป๋นคนตี้นั่งอยู่บนหัว บ่ใจ้คนตี้จะต้องนั่งอยู่บนหัวคน ต้องนั่งอยู่ในหัวใจ๋คน แม้ล้มหายต๋ายจากไป เขาก็ยังเล่า เขาก็ยังสรรเสริญอยู่ โอ้ แต่ก่อนสมัยนั้น แต่ก่อนสมัยนี้เนาะ อันนี้เปิ้นก็ถือว่าถ้าไปเล่ากั๋นต่อมา มีหลายคนกดไลก์กดแชร์เข้ามาเนาะ โยมป้ออาจ๋ารย์สมิง ศรีเลสินเนาะ ปี้น้องบ้านเหมืองงาเนาะ หลังวัด เปิ้นก็เป๋นป้อจ๋ารย์เนาะ นี่ก็เป๋นผู้นำมาก่อน นี่ก็ถือว่าเป๋นผู้นำในด้านศาสนาพิธีก๋านเนาะ เพราะฉะนั้นอันนี้นั่งอยู่ในหัวใจ๋คน ความแตกต่างของผู้นำนั่งอยู่บนหัวคนก็คือ ผู้นำตี้สวมหัวโขน หัวโขนเนาะ ข่มคนอื่นตลอดเวลา ใจ๊อัตตาคือตั๋วเป๋นใหญ่ในก๋านบริหาร วัดก็เหมือนกั๋น หมู่บ้านก็เหมือนกั๋น โฮงเฮียนก็เหมือนกั๋น จะไปเอาตุ๊หลวงว่านะ เอาเหตุผลและความถูกต้องว่า จึงจะไปได้เงิน เพราะฉะนั้น หมู่บ้านก็เหมือนกั๋น ป้อหลวงเป๋นผู้นำหรอก บ่ใจ้เป๋นผู้ตวย บ่ใจ้ผู้ใจ๊อำนาจ ในใจ๊อัตตาในก๋านบริหารคนนะ นั่งอยู่บนหัวใจ๋ นั่งอยู่ในหัวใจ๋คนนี่นะ โอ้ ผู้นำหัดถอดหัวโขนออกเหียพ่อง อยู่บ้านก็เป๋นป้อบ้าน ออกจากบ้านก็เป๋นป้อหลวงเนี่ย อ่อนน้อมถ่อมตน อยู่บ้านก็เคารพเมีย เมียก็เคารพผัว อันนี้ถือว่าต่างคนต่างเคารพกั๋น หื้อเกียรติซึ่งกั๋นและกั๋น เป๋นกัลยาณมิตร เป๋นปี้เป๋นน้องกั๋นเนี่ย ผู้นำในปัจจุบันญาติโยมเฮาจะหันว่า ผู้นำก๋านเปลี่ยนแปลง ผู้นำตี้กล้าเปลี่ยนแปลงตนเอง นำปาองค์กรไปในตางตี้ดี ผู้นำคือผู้ดำรงต๋ำแหน่งในก๋านแต่งตั้ง บ่มีใผสามารถในก๋านทำงาน เด็กเส้นขงจื้อ ฝากผู้นำว่า อย่าหวงว่าใครไม่รู้ว่าท่านเก่ง หรือมีความสามารถ จงห่วงแต่ว่าสักวันหนึ่งเมื่อเขายกย่องหรือเลื่อนตำแหน่งท่าน ท่านมีความเก่ง หรือความสามารถสมกับตี้เขายกย่อง หรือเลื่อนตำแหน่งหรือเปล่า อันนี้เป๋นต้นเนาะ อย่าห่วงว่าใครไม่รู้ว่าท่านเก่ง หรือมีความสามารถ จงห่วงแต่ว่าสักวันหนึ่ง เมื่อเขายกย่องหรือเลื่อนตำแหน่งท่าน ท่านมีความเก่งหรือมีความสามารถสมกับที่เขายกย่อง หรือเลื่อนตำแหน่งหรือเปล่า EQ สำหรับผู้บริหาร ผู้บริหารต้องพัฒนาทักษะของสังคมตี้ดี ผู้บริหารต้องมีก๋านทำงานหื้อเป๋นทีม ผู้บริหารต้องเป๋นแบบอย่างตี้ดีในองค์กร ผู้บริหารต้องมองโลกในแง่ดี ผู้บริหารต้องมีความยืดหยุ่นตี้ดี ผู้บริหารต้องมีคุณธรรมในก๋านบริหาร สุภาษิตจีนเตือนผู้นำว่า มีมิตร 500 คน ยังนับว่าน้อยเกินไป มีศัตรูหนึ่งคน ยังนับว่ามากเกินไปนะ มิตร 500 คนน้อยไปอยู่ ศัตรูหนึ่งคนนับว่ามากเกินไป ฉะนั้นผู้นำตี้ดีต้องพยายามเปลี่ยนศัตรูให้เป๋นมิตร แต่ผู้นำบางคนถนัดเปลี่ยนมิตรให้เป๋นศัตรู ผู้นำตี้ดีต้องสามารถนั่งอยู่บนหัวใจ๋ของมิตร และพิชิตหัวใจ๋ของศัตรู ดังคำประพันธ์ท่านผู้รู้กล่าวเอาไว้ว่า ผู้นำดีผู้ตามดีนั้นดีแน่ ผู้นำดีผู้ตามแย่พอแก้ไข ผู้นำแย่ผู้ตามดีมีทางไป หากทั้งคู่ไม่เอาไหนบรรลัยเอยนะ ผู้นำดีผู้ตามดีนั้นดีแน่ ผู้นำดีผู้ตามแย่พอแก้ไข ผู้นำแย่ผู้ตามดีมีทางไป หากทั้งคู่ไม่เอาไหนบรรลัยเอย ผู้นำจึงมีความสำคัญดังกล่าวไว้ว่า ช้างเหยียบนา พญาเหยียบเมือง ถึงจะสิ้นเปลืองก็เป็นมงคลนะ ช้างเหยียบนา พญาเหยียบเมือง ถึงจะเปลืองก็เป็นมงคล ภาวะของคนตี้เป๋นผู้นำบ่ได้ นึ่ง ชอบตี๋หน้ายัก หน้าบึ้งตึง เครียดอยู่ตลอดเวลา สอง ไม้หลักปักเลน หลู่เหลวลู่ลม ไอ้แก้วมาว่าก็ตวยไอ้แก้วไปเหีย ไอ้คำมาว่าก็ตวยไอ้คำไปเหีย เป๋นหลักปักเลน หาจุดยืนตั๋วเองบ่ได้ บ่ค่อยมีความมั่นคง โลเลเนาะ สาม ร่มไม้ใบโกร๋นนะ ป่อยต๋ามสภาพอะหยังกั๋นนักกั๋นหนา จ้างมันเต๊อะเนี่ย ร่มไม้ใบโกร๋น หรือร่มไม้ใบโก๋น ต้นไม้บ่มีใบนะ สี่ ภูผาหัวโล้นนะ ขาดวิสัยทัศน์ บ่ผ่อก๋านไก๋ ตะโพนสองหน้า ชอบนินทาลูกน้อง ใส่ร้ายป้ายสีคนนั้นคนนี้นะ หก น้ำใสไร้ปลา ขาดหลักธรรมในก๋านบริหาร เจ็ด มีดพร้าไร้ฝัก ใช้อำนาจโดยไม่ควบคุม ขาดสติสัมปชัญญะ แปด ตำหนักร้างคน มีใผอยากจะอยู่ตวย เอาแต่ใจ๋ตั๋วเก่า อันนั้นก็บ่ได้ อันนี้ก็บ่ดี ขี้จิ๊นะ หันแก่ตั๋ว ทีเปิ้นเนี่ยเป๋นดีใค่หัว ทีตั๋วเป๋นดีใค่ไห้ ใค่ฮ้องเนาะ เก้า วังวนไร้จระเข้นะ หน้าเกรงขาม บ่เป๋นแบบอย่างตี้ดีนะ 10 หมอเสน่ห์อนาจาร กูสั่งมึงทำ มึงยังบ่ทำ หาบอกหื้อกิ๋นเยียะ กิ๋นยังบ่เยียะนะ ด่ากั๋นไปด่ากั๋นมา กำบ่สุภาพ ถ้าบ่ทำก็ลาออกไปเหียบ่า นี่นะ ลักษณะนี้ ฉะนั้นภาวะของผู้นำทุกหน่วยงานจึงอย่าให้เข้าทำนองตี้ว่า ชอบตีหน้ายักษ์ ไม้หลักปักเลน ร่มไม้ใบโก๋น ผีภูผาหัวโล้น ตะโพนสองหน้า น้ำใสไร้ปลา มีดพร้าไร้ฝัก ตำหนักล้างคน วังวนไร้จระเข้ หมอเสน่ห์อนาจาร ญาติโยมท่านผู้ฟังตังหลาย นำไปพิจารณาเน่อ สรุปความว่าผู้บริหารตี้ดี ต้องทำตั๋วเหมือนไม้หลักปักหิน ไม่ใช่ไม้หลักปักเลน รู้จักรับฟังวิพากษ์วิจารณ์ของคนอื่น อย่างมีวิจารณญาณ มีหลักก๋านและเหตุผลในตั๋วเก่า สามารถอธิบายได้ว่าก๋านกระทำนั้นๆ มีเหตุผลความเป๋นมาอย่างไร ดังกำกล่าวตี้ท่านกล่าวเอาไว้ว่า มวยดีต้องมีหลัก มวยมีหลักย่อมไม่ล้ม มวยดีต้องมีหลัก มวยมีหลักต้องไม่ล้มนะ บ่ใจ้ก้นนะ คือล้มมวยคือบ่ตี๋ตะตี๋ บ่สมศักดิ์ศรีเนาะ แม้คนจะวิพากษ์วิจารณ์ในตางเสียหายอะหยัง ก็บ่หวั่นไหว บ่หวั่นไหว แล้วก็บ่ไหวหวั่นเนาะ เพราะตนเองรู้ดีว่าก่ำลังทำอะหยังอยู่ จึงสรุปสั้นๆ ว่า ผู้บริหารดีต้องเป๋นคนมีหลักตี้หนักแน่น มีจุดยืนตี้แน่นอน ไม่ทำอะไรกลับไปกลับมา ลิ้นสองแฉก หมาสองเจ้าเฝ้า บ่าวสองนายกิ๋นข้าวหลายไหเนาะ ผู้นำต้องเติมส่วนขาด ตัดส่วนเกินนะ ผู้นำต้องเติมส่วนขาด ต้องเติมส่วนขาด ต้องตัดส่วนเกิน ลดความเชื่อให้น้อยลง เพิ่มปัญญาให้มากขึ้น ลดอัตตาให้น้อยลง เพิ่มความอ่อนน้อมให้มาก ลดความเห็นให้น้อยลง เพิ่มความรู้ให้มากขึ้น ลดการพูดให้น้อยลง เพิ่มการฟังให้มากขึ้น อย่าเป็นผู้นำที่ว่าเป็นผู้นำเป็ด เป็ดส่วนมากบินก็บ่สูงนัก ถ้าว่ายน้ำก็พอจะต้วมเตี้ยม ต้วมเตี้ยม คือด้อยพัฒนานะ เป็ดส่วนมากบินก็ไม่ค่อยจะสูงนัก เว้นแต่เป็ดเทศ แล้วก็นกเป็ดน้ำนะ อันนั้นนะ นกเป็ดน้ำนี่สุดยอดเนาะ ถ้าว่ายน้ำก็พอต้วมเตี้ยม อันนี้คืออย่าเป็นผู้นำเป็ดนะ ผู้นำหกประเภทนี่มีหยังพ่อง นึ่ง ไม่รู้ไม่ชี้ ผู้นำไม่รับผิดชอบ บ่ฮู้เน่อ บ่หันเน่อ ได้ยินเขาว่าหื้อลอ มี สอง ไม่รู้แล้วชี้ ผู้นำอวดรู้หลงตนเอง สาม ไม่รู้แล้วไม่ชี้ ผู้นำซื่อตรงรู้ตนเอง ไม่รู้แล้วไม่ชี้ สี่ รู้แล้วไม่ชี้ ผู้นำเห็นแก่ตัว ใจดำ ไร้น้ำใจนะ ขาดน้ำใจ ห้า ชี้แล้วไม่รู้ ผู้นำขอไปที ไม่รู้จริง งูงูปลาปลา เขายู้หลังเนาะ หก รู้แล้วชี้ ผู้นำกัลยาณมิตร พิชิตใจลูกน้อง พื้นฐานของผู้นำญาติโยมจะต้องมีเน่อ จะต้องมี จะต้องทำหื้อได้ นึ่ง พื้นฐานของผู้นำเป๋นนักอู้ตี้ดี มีจิตวิทยา กล้ากึ๊ดกล้าทำ พร้อมนำชุมชนนะ อันนี้พื้นฐานของผู้นำตี้ดี นักพูดตี้ดี มีจิตวิทยา กล้าคิดกล้าทำ พร้อมนำชุมชน ลักษณะเด่นของผู้นำ กล้าคิดกล้าทำ กล้านำกล้าเปลี่ยนนะ กล้าคิดกล้าทำ กล้านำกล้าเปลี่ยน คุณลักษณะของผู้นำตี้ดี ยุติธรรม เด็ดขาด ริเริ่ม จงรักภักดี กระตือรือร้น ความรู้ดี อดทน แนบเนียน ดุลพินิจ กล้าหาญ ลักษณะท่าทาง ซื่อสัตย์ ไว้วางใจ ไม่เห็นแก่ตัว มีมนุษยสัมพันธ์ ท่านจะเลือกใผเป๋นผู้นำ ทุกท่าน ทุกด้านบวกแล้วจะได้ลองบวกดู ลองทำดูว่าเลขตี้จะเป๋นผู้นำมากตี้สุดคือเลข 5 เพราะเลข 5 เชื่อมกับเลขอื่นได้ทุกตั๋ว สามารถบวกกั๋นได้ 15 เป๋นผู้นำต้องมีใจ๋เป๋นกลางเสมอ และเชื่อมสัมพันธ์ได้กับทุกหน่วยงาน ศักยภาพของผู้นำทำหื้อฮักกั๋นตังองค์กร ผู้นำต้องฝึกใจ๋ไปหื้อปราศจากอคติสี่เนาะ ลำเอียงเพราะรัก ลำเอียงเพราะชัง ลำเอียงเพราะหลง ลำเอียงเพราะกลัว ลำเอียงเพราะรัก ลำเอียงเพราะชัง ลำเอียงเพราะหลง ลำเอียงเพราะกลัว ผู้นำต้องฝึกใจ๋ให้ปราศจากอคติสี่ตั๋วนี้ ก๋านทำงานควรใจ๊วิธีก๋านโต้แย้ง แต่อย่าขัดแย้ง ก๋านโต้แย้งมีเหตุผล ก้อยๆ อู้ ก้อยๆ จ๋า ก้อยๆ ขัด ส่วนก๋านขัดแย้งบ่มีเหตุผล มุ่งเพื่อเอาชนะคนอื่นเต้านั้น มันเป๋นก๋านชนะตี้จะต้องปิ๊กมาก๊านแหมเนาะ ฉะนั้นผู้นำต้องทำตั๋วหื้อเหมือนกับเลข 5 เพราะมีใจ๋เป๋นกลาง ประสานสัมพันธ์ มุ่งมั่นสามัคคี อยู่ดีมีสุขนะ มีใจ๋เป๋นกลาง ประสานสัมพันธ์ มุ่งมั่นสามัคคี อยู่ดีมีสุข โครงก๋านตักน้ำใส่กะโหลกชะโงกดูเงาตั๋วเก่า เปิ้นว่าจาใด กระจกมีไว้ส่องหน้า ปัญญามีไว้ส่องหัว ความชั่วมีไว้ส่องคุณธรรม ผู้นำมีไว้ส่ององค์กร ครูบาอาจารย์มีไว้ส่องคุณภาพการศึกษา ความศรัทธามีไว้ส่องความเชื่อนะ กระจกมีไว้ส่องหน้า ปัญญามีไว้ส่องหัว หัวคิด ความชั่วมีไว้ส่องคุณธรรม ผู้นำมีไว้ส่ององค์กร หน่วยงาน วัด บ้าน โรงเรียน ครูบาอาจารย์มีไว้ส่องคุณภาพการศึกษา ความศรัทธามีไว้ส่องความเจื้อ ผู้นำดีต้องมีความเข้าใจ๋ผู้ใต้บังคับบัญชาหื้อดีที่สุด ผู้นำจึงต้องรู้ลึก รู้จริง รู้กระจ่าง จึงจะเป๋นผู้นำตี้เยี่ยมยุทธได้ ฉะนั้นผู้นำองค์กรจะต้องเป๋นทั้งผู้นำไทย ผู้นำธรรม ผู้นำเชิงพุทธนะ ผู้นำองค์กรจะต้องเป๋นทั้งผู้นำไทย ผู้นำธรรม ผู้นำเชิงพุทธ ทิศทางของการบริหารองค์กรก็คือทำคนอื่นทำงานต๋ามตี้ความต้องการ และก็ผู้นำคือผู้ที่ทำหื้อคนอื่นต้องการทำงานต๋ามตี้ผู้นำต้องการ ผลัดกั๋นดี เปิดโอกาสหื้อคนอื่นได้แสดงบทบาทเป๋นผู้นำพ่อง นำทีมเนาะ ดีทุกคนมีคุณธรรม หันประโยชน์ส่วนรวมเป๋นประการสำคัญ ชิงกั๋นดีก็ทะเลาะกั๋น แบ่งพรรคพวกกั๋นชัดเจน แค่หันผลประโยชน์ บ่ดีสักคน ขาดคุณธรรม เห็นประโยชน์ส่วนตนเป๋นสำคัญ เพราะฉะนั้นความเป๋นผู้นำต้องทำงานแบบกระจาย อย่าไปกระจุก อย่าว่าคนอื่นนี่ง่าว เฮาหลวกคนเดียว เปิ้นฮ้องว่าหลวกอยู่คนเดียว บ่ต้องง่าวเป๋นหมู่ หลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตาง เนี่ย หลวกอยู่คนเดียว บ่ต้องง่าวเป๋นหมู่ หลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตาง อันเนี้ยเป๋นวลีกำกล่าวของบัณฑิตชน คนผู้รู้ ต้านกล่าวเอาไว้ก็ก๊อนไก๊เอามาสาธก ยกหื้อต้านสาธุชนตี้อยู่ตางบ้านฟังกั๋นแล้ว เป๋นจาใดก็ปรับใจ๊ในก๋านดำเนินชีวิตของเฮาเน่อ รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนตี้จะเปิดสายอู้เอิ้นเจริญปอนญาติโยม ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ โดยว่าวันตี้ 20 ตี้จะเถิงนี้ คลื่น 96 วัดพระบรมธาตุเจ้าดอยสุเทพ จะได้มีก๋านทำบุญอบรมสมโภช ทำบุญถวายศาลา บรรณศาลาตี้ข่วงพญามังราย เพราะว่าเป๋นกรณีพิเศษ ห้องส่งจะได้ทำบุญเหียหน้อยนึ่ง เพื่อความเป๋นสิริมงคล ป้อครูวัลลภก็เป๋นผู้จัดก๋าน ประชาสัมพันธ์บอกเอิ้นต้านตี้ฟังคลื่น 96 ขอโฮงทานพระเจ้าพระสงฆ์เก้ารูป ไปจ๋ำเริญพระพุทธมนต์ ณ ตี้หั้น ญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นได้เน่อ ในงานทำบุญครั้งนี้อาตมาภาพก็ได้ตั้งก๋องบุญ เจิญจวนญาติโยมร่วมกั๋น สละจตุปัจจัย คนละเล็กคนละน้อย เศษสตางค์ของท่าน อาตมาภาพก็จะได้นำเอาโรงทานไปเลี้ยง ณ ตี้หั้นตวยเนาะ ก็จะมี 100 ยำ 100 ตำ 100 อุ่นนะ 200 อุ่นเนาะ 100 ยำ 100 ตำ 200 อุ่น จะเป๋นอะหยังนั้นก็ไปร่วมกั๋นตวย ร่วมกั๋นกิ๋น ร่วมกั๋นตานเนาะ บุญก็ได้ ไส้ก็เต๋มเนาะ วันตี้ 20 ตี้ข่วงพญามังราย ส่วนท่านตังหลายจะร่วมทำบุญ ส่วนนึ่งเป๋นปัจจัยเนาะ เป๋นต้นปัจจัยไป ได้นักได้น้อยก็บ่ว่ากั๋น ขอได้ไปร่วมทำบุญเป๋นก้าน้ำก้าไฟสถานีพ่อง ส่วนของอาตมาภาพนะ จะทำอาหารพิเศษเนาะ พิเศษสำหรับทุกคนตี้ไป 100 ยำ 100 ตำ 200 อุ่นเนาะ นะ ก็อาจจะมีของแถมตวยเนาะ อันนี้ก็ไปฮับได้ เปิ้นบ่ได้รับประทานกั๋นตี้หั้น เอาไปรับประทานตี้บ้านเนาะ ก็เหมาะดีอะ มอกๆ ลำเนี่ยญาติโยมนะ จ๋ำไว้เน่อ ปี้น้องตางเจียงใหม่เนาะ ปี้น้องนาจากาแฟ มันทำไปไหนก็ปะกั๋นตี้อันข่วงพญามังรายเน่อ ตั้งแต่ 9 โมงเป๋นต้นไป ไปเริ่มพิธีนะ อาตมาภาพก็จะได้ตื่นเจ๊า ตะเตรียมไว้วันตี้ 18 19 วันตี้ 20 ก็จะปะกั๋นตี้หั้น 100 ยำ 100 ตำ 200 อุ่นนะ อะหยังบ่ว่า ต้องไปฮับเอง ไปก็ได้ฮับ ไม่ไปก็ไม่ได้ฮับเน่อ อันนี้ก็คงจะปะกั๋นตรงนั้น แวบเดียวเนาะ ไปปะหน้าค่าต๋ากั๋นโดยตรงนั้น ปี้น้องตางโยมแม่จันจอมใจเนาะ ไปเต๊อะ ไปแอ่วหากั๋นตี้ข่วงพญามังราย เราไม่ได้ไปชุมนุมเนาะ เราไม่ได้ไปจุมนุมกั๋นนะ ไปกิ๋นไปตานกั๋น นั่งระยะห่าง โควิดมันก็บ่ใจ้ว่าน่ากลัวจ๋นเกินไป ถ้าเฮาฉีดยาสองเข็มสามเข็มแล้วก็บ่เป๋นหยัง เปิ้นฮ้องว่ากิ๋นนั่น ฟ้าทะลายโจรทุกวัน ต้มน้ำข่า ต้มน้ำขิง ต้มน้ำกระชายเนาะ กระชายเซา กระชายดำ กระชายขาวก็ได้ อันนี้ก็ไปร่วมกั๋นได้ในวันตี้ 20 เน่อ ร่วมทำบุญตางก๋องทุนข้าวล้นบาตรเนาะ นึ่งศรัทธาของท่านช่วยวัด ก็มีญาติโยมฮอมกั๋นมา คนละน้อยสองน้อย หลายคนหลายท่านเนาะ อาตมาภาพก็ประชาสัมพันธ์ไปเป๋นระยะระยะ คนนั้น 100 คนนั้น 200 คนนี้แม่ครูก็ฮอมมาเนาะ จ๋ำนวนนึ่ง 400 บาทเนาะ แม่ครูเหรียญทอง แล้วก็โยมจามจุลีก็ฮอมมาเนาะ แม่ตังหลายก็ฮอมกั๋นคนละเล็กคนละน้อยมาเป๋นระยะระยะ อันนี้ก็ขออนุโมทนาเน่อ ตังนี้ตังนั้นก็อาตมาภาพก็ตั้งก๋องบุญไว้ 99 ก๋องบุญ ก๋องบุญละ 99 บาท สตางค์ 100 บาท หรือ 99 บาทนะ แบ่งเป๋นสอง ต้นปัจจัยเกิ่งนึ่ง อาหารเกิ่งนึ่ง อาหารก็เป๋นของเมืองเฮาเนี่ยญาติโยม แต่ว่าถือว่าเป๋นก๋านแบ่งน้ำใจ๋หื้อซึ่งกั๋นและกั๋นเนาะ อาตมาภาพ อาหารสูตรนี้เป๋นสูตรดั้งเดิมอะ ของบ่าเก่าบ่าเกื้อ วันนี้ก็แก๋งผักอะญิอะเญาะเนาะ แต่ว่าไปธุระตังสะเมิงก็ไปฮับเอามา โยมแม่แก้วลูนเปิ้นก็ฝากของมาหื้อ แจกจ่ายย้ายแยกกั๋นไปเนาะ สตรอเบอรี่ เมื่อสะเมิงก็แจกกั๋น วันนี้ก็ไปตังพวกตังเวียงหนองล่อง จ้วยกั๋นไป ประคับประคองกั๋นไป ปี้น้องลีลาวดีนะ ก็ฟังอยู่เนาะ แม่เลี้ยงน้ำเต้าหู้ ห้วยส้มสันป่าตอง สตรอเบอรี่ก็เฮาได้มา เปิ้นก็มีความเป๋นห่วงเป๋นใยหลายท่าน มาเถิงก็เอามาแจ้น้ำไว้เป๋นเกิ่งชั่วโมงพุ้นน่ะ ใส่เกลือเนาะ ดองดิบเปิ้นว่านะ ดองดิบ อันนี้ถือว่าเปิ้น ตี้เปิ้นทำนี่เปิ้นก็เข้าใจ๋อยู่ เจ้าเปิ้นก็กิ๋นได้ เฮาก็กิ๋นได้ พอดีเปิ้นทำบุญปิดสวนสตรอเบอรี่ เฮาก็ได้ไปทำบุญ เปิ้นก็ถวายมา เฮาก็ถวายตอบ เอาไว้ตี้มันเตี้ยก็ดี มันดิบก็ดี ยังกึ่งสุกกึ่งดิบก็เอาแจ้น้ำเกลือไว้ แล้วก็ใส่ตู้เย็น เรียบร้อยก็ฉันไปเรื่อยๆ เนาะ ต๋อนก๋างวันแดดฮ้อนก็เอาโซะ น้ำลายไหลเนาะ อันนี้ก็ถือว่าไปต๋ามสภาวะก๋ารณ์นะญาติโยม ค่ำคืนนี้เป๋นจาใดโทรศัพท์ทักทายมาเน่อ 0615476539 ถ้าว่าว่างเว้นจากภาระ บ่ได้ไปตางใดก็โทรศัพท์ทักทายกั๋นเข้ามาได้ ฮ่วมกิ๋นฮ่วมตานกั๋นได้ ปี้น้องตังแม่ออน ดอยสะเก็ด แม่แตง แม่ริม หางดง สันป่าตอง สารภีเนาะ ฟังคลื่น 104 ฟังกั๋นได้ก็โทรกั๋นเข้ามาเนาะ 0615476539 บางเตื้อเฮาบ่ได้เปิด เปิ้นก็โทรมา ได้เปิดสายหน้าไมค์กั๋นไปก็อู้กั๋นไป ทักทายกั๋น ส่วนวันตี้ 20 วันตี้ 10 วันพูกนี้ก็เผาศพสองตี้เนาะ ต้านพระครูอดีตเจ้าอาวาสวัดพวกแต้ม ต้านอาจ๋ารย์พระครูวินัยธร วัดเวียงต้าก๋านเนี่ย วันตี้ 20 ก็ทราบว่าปี้น้องคลื่นสีขาว เปิ้นก็จะทำบุญกั๋นม่อนสีสองเมือง ก็ขออนุโมทนาในตังสายลม แสงแดด สายฟ้าสายลม ด้วยกัลยาณจิตอันบริสุทธิ์ในกิจก๋ารงานตี้เปิ้นทำขึ้นมาเป๋นรูปร่างลักษณะ ก๋านทำบุญในตางพระพุทธศาสนา มีรายรับ มีรายจ่าย มีรายเหลือนะ ก๋านทำงานทุกอย่างต้องกระจุก ต้องกระจาย อย่ากระจุกนะ กิ๋นๆ ต้านๆ เหนือๆ ใต้ๆ ญาติโยมต้านใด ถ้าฮู้ว่าสุขภาพบ่ดี ก็บ่ควรจะไปจุมนุมตรงนั้นตรงนี้ เกินพอดีนะ เฮาต้องฮู้เถิงว่าไปแล้วเป๋นตี้เดือดร้อนของคนใดคนนึ่งเนาะ อย่าทำงานทำบุญทำแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนหมู่คณะ บ่เดือดร้อนต้านใดต้านนึ่งก็ทำไปเต๊อะ อันใดดี เพราะฉะนั้นรายก๋านเสียงธรรมนำสุขก็ดี รายก๋านเสียงธรรมก่อนหลับต๋าคลื่น 104 อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท แม้เวลาจบรายก๋านแล้ว ใค่โทรใค่ถาม โทรศัพท์มาถามหยังก็ได้เนาะ โยมแม่บุญนำเนาะ กดมาใหม่เนี่ยมันหลุดเนาะ 0615476539 โทรกั๋นเข้ามาได้ โยมแม่บุญนำ ทองเลื่อมเนาะ แม่ขาน สะเมิง เจริญพร เจริญพร สาธุท่านเจ้า กราบนมัสการเจ้าค่ะ ฟังชัดเจนแต๊ สาธุ กราบนมัสการท่านเจ้าค่ะ ฟังชัดเจนดีเนาะ เจ้า อันนี้แล้วก็โยม ชัดอยู่ท่านเจ้าค่ะ กราบนมัสการท่านเจ้าค่ะ เจ้า เจ้า โยม อันนี้ท่านเจ้าโยม แล้วก็โยมก็ชมเนี่ย บ้านนอกคนนั้น ได้เอาอันนั้นถวายท่านน้อยล้ำไปหรือว่า โอ้ เอากะ โทรมาว่า เป๋นหยังมันเมาอย่างเงี้ย อัน ก็แม่เอ้ยอะ มันได้ถวายท่านน้อยล้ำไปน้อยละ โอ้ เจ้าเอ้ย เอาอะ พอดีกะ พอดีอะ แล้วก็มาเป๋นหยังนี่นะ วันหน้า แล้วก็วันหน้าก็จะไปหาท่านอยู่เนาะว่า เจ้า เออ เจ้าเอ้ย ท่านเจ้า ครับ มันกรรมมาตรการโทรมาหา แล้วก็ฟัง แล้วก็ฟัง ทำงานสักพักหน่อย เออ ว่าท่านมาแล้ว โยม แล้วก็พ่อโยมแล้วกัน เออ ว่า เออ บอกผู้แทนตอนนั้น แล้วก็โยมคนแรกว่า ฝากท่านน้อยล้ำไป เอา เอาอะ เอาอะ โมทนาเน่อแม่เน่อ เจ้า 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 แม่บุญนำ ทองเลื่อม สะเมิง ปี้น้องแม่ขาน สะเมิง แม่ เปิ้นก็ฟังชัดเจนดีตางปุ้นนะ แม่คืนนี่มันชัดขึ้นบ่ปอหลาย เจ๊ามืดครับ เมื่อคืนนี่ก็ฟังชัดเจนดี อันนี้ก็ขออนุโมทนาเน่อ ยายพร ร้องวัวแดง โอ้ จ๋ำได้แต๊ ฟังชัดเจนเนาะ จ๋ำได้ อัน ฮะ มีงาน มีงาน วันเนี้ยกะ คืนเนี้ยกะ วันพูก พูกแม่เจ๊าเนาะ งานสรงน้ำกะ ตี้อันไหน เวียงตะก๋านนี่กา อ๋อ บวกก้าง อ๋อ ตี้เปิ้นจั่งมีประดิษฐ์ประดอยงานอย่างนั้นน่ะเนาะ มีตุงห้อยนักๆ นะยะ น่ะ บ่าเดี่ยว อ๋อ สินค้าโอท็อปน่ะ อนุโมทนากับแม่พรเน่อ เจ้า เจริญพร ยายพรร้องวัวแดง จะเปิ้นไปจะมีงานวัด ตังวัดป่าตาดวะ งานประจ๋ำปี๋ งานเกาะกาดหั้วครัวหอมเนาะ เพราะฉะนั้นเมื่อค่ำยามคืนวันนี้เน่อ บอกประชาสัมพันธ์ร่วมกิ๋นร่วมตาน โรงทาน 100 ยำ 100 ตำ 200 อุ่นเนาะ ถ้าอยากได้ไปรับเอาเองได้ตี้ข่วงพญามังราย วันตี้ 20 เน่อ ทำเองเนาะ 100 ยำ 100 ตำ 200 อุ่น พระทำเองเนาะ เอาไปแจกญาติโยมเต็มตี้เนาะ กิ๋นเต็มตี้ บุญก็ได้ ไส้ก็เต็ม มันก๋ำจัดโควิดได้นะ 100 ยำ 100 ตำ 200 อุ่นนี่นะ ถ้าไม่ไปก็เสียดายแย่นะ เพราะฉะนั้นมีโอกาสก็ฮ่วมกิ๋นฮ่วมตานก๋องทุนเน่อ ข้าวล้นบาตร หยาดพระธรรมนำชีวิต ตี้ธนาคารกรุงไทยสาขาแม่ทา หมายเลขบัญชีก็ 531 005 9903 531 005 9903 มีโอกาสมีจังหวะก็โทรศัพท์หาได้ตี้เบอร์โทรศัพท์อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจังกำ เวียงเวฬุคาม ป่าซาง 061 547 6539 061 547 6539 จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ร้ายมาดีตอบ โกรธไม่โกรธตอบดอกนา ทุกข์ยากลำบากนักหนา ต้องกล้าสละตาย อดทน รักษาวัดวาอาวาส กิจวัตรไม่ขาด ใจสะอาดไม่คลาดเรื่องร้าย สี่เท้ายังพลาด นักปราชญ์ยังพลั้งลงอบาย เป็นพระมีเสียมิได้ เรื่องวุ่นวายมากมี บวชเรียนเขียนอ่านใบลานพระธรรม บวชนานจนดูน่าขำ เพราะไม่ทำตามโลกี งกงก